హాయ్ ఎవ్రీవన్, ఈ వీడియోలో సామ్సంగ్ గెలాక్సీ ట్యాబ్ A7 అన్బాక్సింగ్ అండ్ రివ్యూ చూద్దాము. యాక్చువల్గా ఇది సెప్టెంబర్ 2020లో రిలీజ్ చేశారండి. కాకపోతే ఆన్లైన్ క్లాసెస్ కోసం పిల్లలకి హెల్ప్ అవుతుందని మేము తీసుకున్నాము, అకాడమిక్ ఇయర్ స్టార్ట్ అవుతుందని. సో ఇది ఓపెన్ చేద్దాం ఇప్పుడు బాక్స్ని. ఇది మేము డైరెక్ట్గా సామ్సంగ్ షాప్ యాప్లోనే కొనేసాము. ఈ బాక్స్లో ఇన్వాయిస్ అండ్ ట్యాబ్ బాక్స్ ఇచ్చారు. సో ఇది క్వాల్కమ్ స్నాప్డ్రాగన్ 662 ప్రాసెసర్ అండ్ 7040 mAh బ్యాటరీతో వస్తుంది. 32 GB స్టోరేజ్ అండ్ 3 GB ర్యామ్. మేము సిల్వర్ కలర్ తీసుకున్నాము, చాలా చాలా బాగుంటుంది అని విన్నాం మేము. చాలా లైట్ వెయిట్గా ఉందండి, అస్సలు హెవీగా అయితే లేనే లేదు. పిల్లలు హ్యాండిల్ చేసుకోవడానికి కూడా ఈజీగా ఉంటుంది. సో ఇది టోటల్ 10 ఇంచ్ డిస్ప్లే అండి, చాలా హ్యూజ్గా ఉంది, బాగుంది చూడటానికి. అచ్చు యాపిల్ ఐప్యాడ్ లాగే ఉంది. సిల్వర్ కలర్ కాబట్టి వాళ్ళు ఫ్రంట్ బార్డర్ వైట్ కలర్ ఇచ్చారు. సో చూడడానికి చాలా బాగుంది. ఇది అన్ని సైడ్స్ చూపిస్తున్నాను చూడండి. మైక్, వాల్యూమ్ అప్ అండ్ డౌన్, స్టార్ట్అప్ బటన్ అంతా, మెమరీ కార్డ్ ఎజెక్టర్ అండ్ స్పీకర్స్ పైన రెండు కింద రెండు ఇచ్చారు. డేటా కేబుల్ అండ్ ఇయర్ ఫోన్స్ కార్నర్లో ఇచ్చారు. స్టీరియో స్పీకర్స్ చాలా బాగుంది, సౌండ్ క్వాలిటీ కూడా చాలా బాగుంది. నేను ఆడియో అండ్ వీడియో క్లారిటీ క్లిప్స్ మొత్తం పోస్ట్ చేశాను వీడియో ఎండింగ్లో. ఇంకా ఈ బాక్స్లో వారంటీ కార్డ్ అండ్ స్టార్టప్ గైడ్, ఫాస్ట్ ఛార్జింగ్ 15 watts ఛార్జర్ ఇచ్చారు అండ్ డేటా కేబుల్. సో యూ కెన్ సీ ద లెంగ్త్ ఆల్సో. ఫస్ట్ ఆన్ చేసే ముందు ఒకసారి 100% ఛార్జింగ్ పెట్టుకొని ఆన్ చేస్తానండి. మేమైతే ఇప్పుడు బ్యాటరీ ఫుల్ చేసాము అండ్ ఇనిషియల్ సెటప్ జస్ట్ చాలా బేసిక్ సెటప్ చేసాము. ఇంకా యాప్స్ ఎక్స్ట్రాగా అయితే ఏమి ఇన్స్టాల్ చేయలేదు. సో యూ కెన్ సీ దిస్, బాగా ఉంది, వైడ్గా స్క్రీన్ చాలా పెద్దదిగా బాగుంది చూడటానికి. సో కెమెరా అయితే సైడ్ ఇచ్చారు. జనరల్గా అన్ని మొబైల్స్కి పైన ఉంటుంది కదా, ఇది అట్లా కాకుండా సైడ్ ఇచ్చారు. అండ్ ఇది వైఫై వర్షనే కాబట్టి పైన ఇయర్ పీస్ లేదు. LTE వర్షన్ అయితే ఉంటుంది పైన ఇయర్ పీస్. సో సెట్టింగ్స్కి వెళ్దాము. ఇప్పుడు స్టోరేజ్ 19.2 GB స్టోరేజ్ చూపిస్తుంది. ఇనిషియల్ సెటప్ మాత్రమే చేశాం కాబట్టి. ఇంకా బ్యాక్ సైడ్ కిందకి వస్తే ఇది కంప్లీట్లీ మెటల్ ఫినిషింగ్ అండి, అల్యూమినియం ఫినిషింగ్, సిల్వర్ కలర్, చాలా బాగుంది. జనరల్గా అయితే ఫైబర్ ఉంటుంది, ఇది అల్యూమినియం ఫినిషింగ్. అండ్ కెమెరా ఇక్కడ చూడొచ్చు మీరు. మెయిన్ కెమెరా 8 MP ఇచ్చారు, సెల్ఫీ కెమెరా 5 MP. చాలా బాగుంది క్లారిటీ. నేను శాంపుల్ పిక్స్ పెట్టానండి వీడియో లాస్ట్లో. అండ్ ఫోటో సెట్టింగ్స్కి వస్తే ఆప్షన్స్ బేసిక్ ఆప్షన్స్ ఇచ్చారు, ఎక్కువైతే ఏం లేవు. ఈ డెకార్ పిక్ ఆప్షన్ పిల్లలు బాగా ఇష్టపడతారు, బికాజ్ మాస్క్స్, కొన్ని షేప్స్, స్టాంప్స్ అట్లా ఇచ్చున్నారు. అండ్ ఫుడ్ మోడ్ ఉంది, చాలా హెల్ప్ అవుతుంది. యూట్యూబ్ వీడియోస్ అట్లా ఏదైనా తీసుకునే వాళ్ళకి బాగా హెల్ప్ అవుతుంది. అండ్ వీడియో క్వాలిటీ ఒకసారి చూద్దాం. పెద్ద స్క్రీన్గా ఉంది కాబట్టి అండ్ ఫుల్ HD డిస్ప్లే కాబట్టి చాలా చాలా బాగుంది, కలర్ఫుల్గా. అండ్ వైడ్ స్క్రీన్ చాలా బాగుంది చూస్తుంటే. ఆడియో క్వాలిటీ చూడండి.
పిల్లలు ఏదైనా చదువుకోవాలన్నా, రాసుకోవాలన్నా, నోట్స్ కాపీ చేసుకోవాలన్నా ఎలా ఉంటుందో ఒకసారి ఈ పీడిఎఫ్ ఒకసారి నేను జూమ్ చేసి చూపిస్తాను ఎంత క్లియర్గా ఉందో. సో అంటే వాళ్ళకి కష్టపడకుండా హ్యాపీగా నోట్స్ కాపీ చేసుకోవచ్చు. యాక్చువల్గా ఇది ఆండ్రాయిడ్ 10 వర్షన్తో వచ్చింది, కానీ సిస్టమ్ సాఫ్ట్వేర్ అప్డేట్ వచ్చింది కాబట్టి మేము వెంటనే దాన్ని అప్డేట్ చేసాము. సో ఆండ్రాయిడ్ 11 1 UI కోర్ 3.1కి అప్గ్రేడ్ అవుతుంది. శాంపిల్ పిక్స్ పోస్ట్ చేశాను చూడండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్.